1번 재미있는 1번 Number one. In public speaking, your voice and gestures are very important. So if you want to be more effective, try videotaping yourself giving a speech. Are you varying your intonation to prevent a monotonous delivery? Is your upper body relaxed? Are you pausing to allow the audience to reflect? Reviewing these recordings can help you evaluate your performance objectively and develop techniques to maximize your impact as a speaker. Question. What is the main idea of the talk? In public speaking, your voice and gestures are very important. So if you want to be more effective, try videotaping yourself giving a speech. Are you varying your intonation to prevent a monotonous delivery? Is your upper body relaxed? Are you pausing to allow the audience to reflect? Reviewing these recordings can help you evaluate your performance objectively and develop techniques to maximize your impact as a speaker. Question. What is the main idea of the talk? A. Feedback from viewers is useful for public speakers. B. Speakers should learn techniques for impromptu speaking. C. Recording and reviewing speeches can enhance one's performance. D. A speech's delivery is more important than its content. Okay. Number one. 자, 일단은 뭐 이렇게 큰 어려운 그런 부분이 있었던 것 같지는 않습니다. 왜 그렇습니까? 처음부터 같이 한번 다시 들어보시니까. In public speaking, your voice and gestures are very important. 뭐다? 그러니까 public speaking에서는 너의 목소리랑 gesture, gesture는 뭐라고 그러죠? 이게? 예, 몸짓. 몸짓 자체가 굉장히 중요하다. So if you want to be more effective, so if you want to be more effective, try videotaping yourself giving a speech. Try videotaping yourself giving a speech라고 돼 있어가지고 이제 효과적으로 이렇게 전달하고 싶으면은 비디오테이핑을 한번 해보세요라고 해가지고 지금 뭐 하고 있습니까? 전반부에 너의 대중 연설 능력 향상을 위하여 너의 모습을 녹화해봐라. 끝 이거예요. 오케이? 전반부에 나왔죠. 전반부. 자, 그러면 그 다음에 나오는 건 뭡니까? 그 다음에 나오는 거는 이제 뭐 구체적인 설명이 좀 나오지 않을까 싶어요. Are you varying your intonation to prevent a monotonous delivery? Are you varying your intonation to prevent a monotonous delivery? 라고 해야죠. Monotonous. Monotonous는 뭐예요? 단조로운 어떤 그런 전달력을 어떻게 그 못하게 하기 위해서 intonation을 올렸다? 내렸다. 하십니까? 요거예요. 그러니까 이거는 당연히 구조적으로 지금 뭐가 되겠습니까? 이건 이제 예시가 되는 거겠죠? 그죠? 예시로 지금 이렇게 나온 거고. Is your upper body relaxed? Is your upper body relaxed? Upper body는 뭐예요? 상체의 긴장을 풀고 계십니까? Are you pausing to allow the audience to reflect? 자, are you pausing? Pausing. 멈추세요? 이거죠. Are you pausing? 그 다음에 뭐라 했죠? Are you pausing? Are you pausing to allow the audience to reflect? To allow the audience reflect 해서 그러니까 이제 고객들이 고객이래 그 오디언스니까 청중들이 반응하게끔 그 시간을 좀 주나요라고 이야기를 한 거죠. 그러니까 이제 우리 수업 때만 해도 이렇게 막 선생님이 만약에 쉬지 않고 말을 계속하고 있으면 질문할 틈바구니가 있다 없다 없잖아요. 그렇죠? 그러면 그게 뭐가 된다? 역시 monotonous한 그 어떤 그 스피치가 될 수 있으니까. 고객들, 자꾸 고객이래. 청중들이 이렇게 그 너의 내용을 듣고서 되새겨 볼 수 있게끔 말을 잘 멈추십니까? 요거예요. 이렇게 뭐 질문할 수도 있고 아니면 방금 설명한 거를 이제 그 들은 사람들이 재조합할 수 있는 그런 시간을 주느냐, 재구성할 수 있는 시간을 주느냐, 요거 얘기하는 겁니다. 그래서 지금 어퍼 릴렉스냐, 턴을 위아래로 하느냐, 그리고 이제 청중에게 뭐 그 리플렉스 할 수 있는 리플렉트 할 수 있는 그런 시간을 주느냐 세 가지가 쭉 나오고 있죠. 이게 다 예시죠. Reviewing these recordings can help you evaluate your performance objectively. 그래서 이렇게 리뷰잉 하는 거 복습하는 거 그러니까 다시 이게 점검해 보는 거 이게 뭐 한다? 너의 help you evaluate your performance It help you evaluate your performance. 너의 어떤 그래서 퍼포먼스는 뭐 공연이란 뜻도 있고 연기란 뜻도 있고 너의 거다 여기서 말하기가 되겠죠? 연설. Objectively. 이거를 objectively 객관적으로 평가할 수 있게 해준다. And develop techniques to maximize your impact as a speaker.
Okay. So, and develop techniques maximize your impact as a speaker. 그러니까 이제 연설가로서 너의 어떤 영향력을 maximize, 최대화하는 데 도움이 될 거다. 이렇게 이야기를 했어요. 그래서 이제 명 연설가들은 다른 연설 잘하는 사람의 연설을 보면서 도움 받기도 하겠지만은 본인이 연설하는 걸 보고서 이거를 잘 이제 고칠 수 있다. 요거 지금 얘기하고 있는 거죠. 그쵸? 오케이. 보통 연예인 부분은 이제 자기 연기한 거 보고 막 모니터링하고 하잖아요. 그거 얘기하고 있는 거고. 자, 그러면 질문 갑시다. Question. What is the main idea of the talk? 뭐냐? 메인 아이디어. In public speaking. 바로 문제로 가보죠. 자, 이제 해설이 된것 같으니. From viewers is useful for public speakers. The talk. A. Feedback from viewers is useful for. 자, 일단 feedback from viewers is useful 나왔어요. 이건 정답보다 당연히 오답이겠죠? 왜? 뷰어로부터의 피드백이 유스프라다. 아니요, 본인이 본인 보는 거를 리뷰하는 게 이게 유스프라다 한 거니까 A는 답이 아닙니다. Public speakers. B. Speakers should learn techniques for impromptu speaking. 일단은 그 impromptu speaking이라고 나왔는데 일단 여기 어휘 하나 적어주세요. impromptu 이게 뭐냐? 이건 즉석 연설이에요. Impromptu speaking. 즉석 연설. 이건 뭐니? 대본이 없는 겁니다. 대본이 없는 상태에서, 코로나19에 대해 어떻게 생각하십니까? 이렇게 바로 말한 거? 길게 얘기해 주시죠. 네, 무섭습니다. 길게 얘기한다니까. 네. 그래서 뭔가 준비 안된 상태에서 바로 이렇게 말하는 거, 이제 그거가 이제 임프롬프트 스피킹이라고 하지요. 보통은 이 템플릿이라는 걸 이용해가지고 보통 이렇게 틀에 정해놓고서 말하면은 이 임프롬프트 스피킹이 이제 금방 완성이 되는 경우가 많아요. 이제 토플의 뭐 태스크 1 같은 경우가 이제 그 비근한 예인데 뭘 물어보든지 간에 뭐쭉 얘기하는 거. 뭐, There are many reasons for this, but I'll just explain, 뭐, two of them. 해가지고 두 가지 이유 듭니다. 뭐, 첫 번째 해서, 뭐, 코로나 19, 뭐, 어쩌고저쩌고 막쭉 얘기할 수 있겠죠? 자, 그랬고. 다음에. C. Recording and reviewing speeches can enhance one's performance.자, recording and reviewing speeches can enhance one's performance. 자, recording. 녹음해가지고 리뷰하는 게. 그것이 지금 뭐할수 있다? enhance 할수 있다. 자. 요거 지금 본인 노트테이킹 확인해 보시면 돼요. 확인해 보세요. enhance라고 적혀져 있는지 적혀져 있다면 다음에는 이렇게 쓰면 안 되고 이렇게 쓰면 된다는 거. 오케이? 그러니까 이렇게 노트테이킹을 하면서 하나씩 하나씩 짧은 걸로 바꿔 가시면 돼요. 짧은 걸로. 그리고 이제 그잘 보시면 제가 이제 검정색으로 쓴게 처음에 쓴 거잖아요. 화살표. 이거 다 화살표죠? 이것도 그렇고. 이것도 다 부등호, 화살표. 그러니까 화살표나 어떤 부등호나 이런 수학 기호가 많다. 뭐 그만큼 그 많을수록 이게 내가 논리적으로 글을 잘 파악하고 있는 거다. 라고 생각하시면 되겠습니다. 오케이? 그러니까, 그 셀프 첨삭을 하셔야 돼요. 그러니까 보통 이제 영어 글쓰기만 그 셀프 첨삭 그 생각하시는데, 노트테이킹도 첨삭이 필요합니다. 네, 그 중에서 본인이 이제 점검해야 될 거, 중요한 요소는 뭐냐? 이런 화살표가 많이 들어가 있는지 여부를 확인하면 돼요. 오케이? 특히 대부분의 동사들은 형용사나 긍정이나 부정, 혹은 올라가거나 내려가거나 원인이나 결과, 이런 여섯 가지 범주 내에서 표현될 수 있는 경우가 굉장히 많아요. 상당히 많습니다. 그러니까 이거를 어떻게 바쁘니까 그냥 이렇게 부호화 시켜버리고 넘어가자 이런 말이에요. 오케이? 안 그러면은 지금 끊임없이 계속 나의 귀로 들려 들어오는 영어 단어들을 굉장히 정직하게 다 쓰고 있으면은 그럼 다음 기회가 됩니다. 원하는 목표 점수는. 다음에 D. A speech's delivery is more important than its content. 자, speech's delivery is more important than its content. 자, 내용보다 delivery 뜻이 뭐예요? 전달력이죠. 그러니까 전달하는 게더 중요하다. 맞나요? 막 굉장히 명연사야. 근데 여러분, 1 더하기 1은 2입니다.
막 임팩트가 있습니까? 집에 가가지고, 야, 아까 그 연사 진짜 대단했어. 1 더하기 1이 2래. 이래요? 아니잖아. 그러니까 내용보다 그 딜리버리가 전달이 더 중요하다. 이건 아닌 거지. 특히 이 부분은 지금 본문에 있었습니까? 없었죠? 이거는 이제 소위 뭐냐? Not mentioned 개념인 거고, 이런 choice는 처음부터 아예 제껴져요. 그러니까 본문하고 전혀 관계가 없는 그런 부분입니다. 그리고 이제 리딩하고 마찬가지로 대부분의 경우에는 네 가지의 choice 중에서 두 가지는 말도 안 되는 얼토당토하는 그런 그 보기인 경우가 많습니다. 보통 두 개에서 헷갈리게 만드는 경우가 있는데, 지금 방금 푸셨던 이 1번 같은 경우에는, 얘는 좀 이렇게 명확해가지고, 그 난이도가 이렇게 높았던 그런 기출은 아니어서 잘못 들으면 A를 하실 수는 있어요. 잘못 들으면 그러니까 얼핏 슥 지나가면은. 근데 이제 얘는 뭐냐? 피드백까지는 맞는 내용이었는데 그 from viewers 이 부분이 지금 잘못된 거였죠. 네, 그래서 보기를 잘 듣되 반만 맞고 반은 틀리면 이거 오답이다라는 정도로 정리하면 될것 같아요. 근데 그 예시 체크할 때좀 머뭇거렸던 게 레코드가 그대로 나오잖아요. Improvement는 enhance로 나오는데 단어 그대로 반복돼도 괜찮은가요? 그게 그 탭스 관리면에도 귀가 막힌 게 아니에요. 귀머거리가 아니고 이제 봉사가 아니기 때문에 이제 보통 유튜브에 이렇게 막그 탭스 선생님들이 올려주는 여러 가지 뭐 팁이나 뭐 이런 거 있죠. 뭐 같은 단어 들리면은 뭐 오답입니다. 막 이런 거. 뭐 그런 거 들으면 이제 이 사람들 입장은 어떻게? 그 내가 아니라는 걸 증명해주지. 뭐 이런 거죠. 그래서 실제적으로 지난 3주 전에 있었던 시험에서 본문에 나왔던 게 그대로 출제가 되었었어요. 파트 4에서. 그래서 이것도 본문에 나온다는데 이게 정답이네? 라고 하면서 좀 의아했던 기억이 있는데. 근데 그렇게 못 바꾸는 경우는 어떤 경우에 그렇습니까? 명사 형태는 잘못 바꿔요. 이 친구들이. 그러니까 왜 그러냐면 그 동사랑 형사는 어떤 같은 패턴이 많은데 말 그대로 명사는 그냥 명사여야 되잖아요. 예를 들어 an apple. 뭘로 패러프레이즈 하실래요? 뭐라고요? An apple. 애플? 다른 단어 뭘로 하실래요? Red fruit? 뭐 이런 거? Yummy rounding shape fruit? 뭐 이렇게 할 겁니까? 예, 네, 그 명사는 패러프레이즈가 힘들어요. 그래서 그 명사 위주로 답이 구성이 되는 경우에는 그거는 본문에서 언급이 된다 하더라도 그 정답이 될수 있는 여지는 항상 많습니다. 됐나요? 그래요? 오케이.